안녕하십니까, 장기덕입니다. 방금 이 모터 소리가 너무 시끄러워서 제가 좀 전에 경찰에 신고를 했습니다. 경찰관이 출동을 하셔가지고 현장 우리 집을 둘러보고 갔습니다. 모터 소리가 시끄럽고 신경에 많이 거슬릴 것 같다 그러면서 그걸 인정을 해주시고 이래 가셨는데요. 그래가지고 지금 이 주유소에는 현장 담당자가 없으니까 혹시 이 주유소 사장 연락처 아냐고 해서 가르쳐 드렸더니 주유소 사장이 전화를 안 받는다고 합니다. 그래서 어쩔 수 없이 오늘 저녁에는 이 시끄러운 소리를 끌 수가 없습니다. 이거 진짜 너무한 거 아닙니까? 이웃을 배려하고 생각을 해주는 마음이 하나도 없는 것 같습니다.